แม่นเฮาเห็นหยังก็ซ่างเลย ยิ่งประเภทอยู่ในป่าผู้เดียวนะ คือจั่งเห็นผี เห็นเปรต เห็นหยังหลายๆ อย่างล่ะ บ่หาแต่ไปไกลดอก บางโขดหินที่เฮาไปนั่งไปนอนเล่นอยู่หั่นแหละ คราวเดียวก็คลานมาล่ะ คลานบ่แม่นคลานคือคนมาเด้ คลานเอาท้องขึ้นทางเทิง เอาหน้าลงทางใต้ จักว่า พวกเจ้าจินตนาการเอาหน้าเจ้าของไปไว้ทางหลังเด้อ ก็มันอยู่ทางพี้ ทางมันเห็นหุง เห็นทาง เข้าใจว่าล่ะ มันก็มาแบบนั้นตั๊ว เทียบอย่างหนึ่งคือเฮ็ดสะพานโค้งแหม เป็นปกติของเขาเด้นั่นน่ะ อย่างแบบนั้นแหละ ก็ผ่านเฮาไปนี่แหละ มันก็นอนขาขึ้นห้างเสยอยู่ คราวเดียวก็คุบขับ คุบขับ คุบขับ คุบขับไปแล้ว จักเหม็น จักเน่าเด้ บ่ธรรมดาเด้ ถ้าคิดออกนี่เป็นแนวใหม่ เข้าใจบ่ล่ะ ถ้าคิดออกนั่นน่ะ ก็เลยว่า เทิงเห็นพร้อม เทิงได้ยินพร้อม เทิงได้กลิ่นพร้อม แต่ว่าเฮาบ่นำเข้ามาคิด อยู่กับอุณาโลมเลย สำหรับผู้คนผู้เริ่มใหม่ให้อยู่ในลมหายใจกับอันนี้แหละ กับจุดอุณาโลมเท่านั้น แต่ของเฮามันชินแล้ว มันซื่อๆ มันบ่คิดบ่นึกหยังเลย เหลียวเล่นนำมันซ้ำเด้ ยืนเบิ่งกระดูก ใส่ความคิดเอาเด้ ยืนเบิ่งกระดูก แต่ว่าบ่มีอารมณ์ เข้าใจบ่นี่ บ่ได้ บ่นั่นเด้ ยืนเบิ่งก็ยืน ย่างกระดูก คนเอาหน้ามาไว้ทางหลัง จักว่า มันก็ย่างไปทางหลัง เข้าใจบ่นี่ จินตนาการเอาเด้อ แต่ก็ธรรมดาถ้าหน้าอยู่ทางนี้ก็ย่างไปทางนี้ แต่ว่ามันเห็นหุงอยู่ทางพี้ มันก็ย่างไปทางพี้ตั๊ว นั่นแหละ ถ้าเห็นจั่งซี้สิเฮ็ดจั่งใดพวกเจ้า อุ้ย แต่ภาษาขี้เกียจแปลกๆ แปลกๆ ซื่อๆ ก็อยากตายแล้วเนาะ นอนอยู่ท่ามกลางฝูงคนเป็นร้อย ขี้เกียจเวลามันคาบเหยี่ยนี่แหม กิ๊ก หางตัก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 เขา เอาแล้วบัดนี้ผีลูบแล้ว ก็ว่าเด้ ว่าผีลูบอันนั้น กรึ๊ดลงมา ก็ว่าเด้ ความคิดพวกเจ้าเองเด้อนะ ขี้เกียจ อยากบ่ บัดนี้ลมพัด ใบไม้ข้างหลังคาก็คือกัน หรือข้างๆ ห้องแอมมันแหละ มันก็ พวกเจ้าคิดออกเลยนะ เลยผีเลย มันเป็นตาย้านกว่าเก่าอีก แล้วเราจะว่าเกิดหยังขึ้นก็ซ่าง พยายามเข้ามาสู่ลมหายใจ จึงให้ทุกคนแบบฝึกให้คล่อง นั่นแหละ คล่องแคล่วเข้ามาปั๊บ อยู่นี่ปั๊บโลด มันเลยเป็นสักแต่ว่าได้ยินได้ ถ้าคล่องแล้ว จักว่าล่ะ ก็ที่เว้าว่า ที่เว้ามานี่ คือพวกเฮาอาจจะหากะเจอ หากะนั่น เลยบ่เว้าลัดขั้นตอน ก็เฮ็ดมามันล้านเทื่อแล้วเด้ ที่มาว่าอยู่ซื่อๆ อยู่นั่นน่ะ เว้านำเขาก็ได้ เว้านำเขาก็เว้า แต่ว่าใส่ความคิดเว้า จักบ่ ดีอยู่พี้ล่ะ แต่ว่าเว้าเป็นภาษาพวกเจ้าสิได้ยินบ่ซั่น เนาะ ใส่ความคิดเว้าเด้ เว้ากับเขานั่นน่ะ ยืนเบิ่งกะหน้าจั่งซี้ บ่แม่นปากเว้าออกมาจั่งซี้เด้ ใส่ความนึก จักบ่ล่ะ มันก็ยืน ย่างเบิ่งกะหน้า เพิ่นย่างไปทางหลังพู้นแหล้ว แต่ว่าหน้ามันอยู่พี้ เขาเลยเอิ้นว่าจักคือเอิ้นหน้า คือเอิ้นหลัง คานจั่งซี้ หลายคือหยังนี่ หาลังบัก มันก็สูงใหญ่เนาะ มันก็นั่งค้ำคางเบิ่งเฮา แล้วมันก็เฮ็ดตาบักใหญ่ฮ่ำกำปั้นนี่แหละ หลุดออกมา หลุดออกมาข้างหนึ่ง ข้างหนึ่งมันก็ซุกไว้ ข้างนี้ก็หลุดออกมา ข้างหนึ่งมันก็ซุกเข้าข้างนี้จั่งซี้ เฮ็ดจั่งซั้นแหละ เฮาก็หัวอยู่เด้ล่ะ ก็บ่ได้เป็นหยังนะ นั่นแหละคือคนมันฝึกแล้ว เข้าใจบ่ มันก็หัวอุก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 อยู่นั่นแหละ ก็ถามมัน แต่มึงไปเฮ็ดหยังมา มึงคือเป็นแนวนี้แนวนี้ อายุมึงเกิดมาเท่าใดแล้ว ตั้งแต่มึงเป็นผีเป็นเปรตอันนี้มา ก็ถามมันนั่นแหละ อยู่นี่ 400 ปีแล้ว 400 ปีมนุษย์ หรือ 400 ปี อันทางนรกสวรรค์หยังวะ ก็ 400 ปีมนุษย์ สิอยู่อีกโดนหรือบ่จัก มันว่าจั่งซั้นแล้ว มึงคือมาอยู่ใกล้กูได้ มันเย็น แน่ มันก็ว่าจั่งซี้อยู่เด้ล่ะ อยู่นี่บ่เจ็บบ่ปวด แต่ว่าอันนี้เป็นอยู่ แต่ว่าบ่เจ็บบ่ปวด แน่ เป็นจั่งซั้นแหละ หลายที่ บางทีก็เห็นเขากำลังเฮ็ดเขื่อน ว่าซั่นสิมาถามว่าเขื่อนอยู่ไสวะ ถามไผถามหมู่นี่แหละ เขื่อนอยู่ไส เขื่อนอยู่ไส อยู่ย่างหาอยู่แฮงเลย มันบ่มี มีแต่บวกอันควายนอนน่ะ อะแจะเดียวนั่นน่ะ นี่บ่เขื่อนวะ ไป ตั้งแต่นรก รู้จักบ่ล่ะ รู้จักฮอดชื่อคนในบ้านนี้พุ้นล่ะ มึงว่าเว้าแม่งดอก ปล่อย หลวงปู่ว่า อัน จะไปโผดแม่งนะ ปล่อยมันเป็นเปรตเลยว่าซั่น เฮาก็ฟังความเพิ่นจ้ะ เนาะ ตาสิน แบกหินเด้ แบกมาก็พากันถิ่ม ก็กลับไปแบกอยู่นั่น หลายๆ เสียงอึกกระทึกครึกโครมอยู่ในหั่น คนบ้านนี้ น้องตะไก่เนาะ ก็พวกไล่พาก็เป็นซั่นล่ะเนาะ โดนอยู่ดอกพวกนี้ ประมาณกัปละเนาะ กัปหนึ่งเท่าใด พญาคอน เจ้าจื่อได้บ่ ขุดหลุมลงไป กว้าง 16 กิโล ยาว 16 กิโล ลึก 16 กิโล 100 ปี เขาสิเอาในบักงามาถิ่มลงเทื่อหนึ่ง จนกว่าว่าในบักงาสิเต็มหลุม หลุมอันนั้นแหละ นั่นเอิ้นว่ากัปหนึ่ง ถ้าอสงไขยกัปก็คือ เต็มทั้งเบิด 160 ล้านหลุม จั่งเรียกว่าหนึ่งอสงไขยกัปเด้อ ความรู้ภูมิส่ำนี้อย่าไปอยากรู้หยังเถาะเนาะ ตั้งแต่กัปหนึ่งมันก็นับบ่ได้แล้ว ภูมิปัญญาส่ำนี้อย่าไปเว้าเรื่องอสงไขยกัปเถอะเนาะ แต่เว้าให้ฟังในจักหน่อยแหละ เพื่ออันย้าน จั่งซั่นแหล้ว มันบ่ธรรมดาเด้ จั่งซั่น 160 ล้านเทื่อแหม อัน ในบักงาเต็มหลุมนี่ 160 ล้านเทื่อ เข้าใจบ่ พญาคอน นั่นแหละ อสงไขย เข้าใจบ่บาดนี่ นั่นแหละ อสงไขย ตั้งแต่ในบักงา สิว่ามันสิเต็มอันในอันหลุมลึก 16 กิโล กว้างยาว 16 กิโลแหม แล้วต้องเต็มอยู่ 160 ล้านเทื่อแหม นั่นแหละกัปหนึ่งเด้อ นั่นแหละ ถ้าผู้ใดตกนรกอยู่กัปหนึ่งก็จั่งซั่นแหละ อุ้ย ยามใดแม่งสิเต็ม กูให้มึงถิ่มอยู่เบิดมื้อเท่าตาย มันก็บ่เต็ม แม่นบ่ล่ะ สิไปหาว่าจั่งใดได้บักงา อันนี้ 100 ปีได้จั่งมาถิ่มเทื่อหนึ่งแหม ถิ่มอยู่ซุมื้อ ซุมื้อนั่น มันตายก่อนบ่ทันเต็มนั่นเนาะ แม่นบ่ล่ะ นั่นแหละความยาวไกลของสังสารวัฏเป็นจั่งซั่น มันเป็นตาประมาทบ่ล่ะ เนาะ